హలో, గుడ్ ఈవినింగ్. నా పేరు సుమేరా. మా బాబు పేరు మొహమ్మద్ అబ్దుల్లా. మా హస్బెండ్ మొహమ్మద్ ఇలియాజ్. మేము మా ప్రాపర్ హైదరాబాద్. సో మేము బాబుని నీట్ అయిపోయింది బాబుది. బట్ నాకు ఇండియాలో చేయించాలి ఎంబీబీఎస్ అని వాడి డ్రీమ్ అది. మేము ఇక్కడ బడ్జెట్ చూస్తే ఇక్కడ ప్రైవేట్ కాలేజ్ లో చాలా బడ్జెట్ ఎక్కువైపోతుందని లో బడ్జెట్ లో చాలా కన్సల్టెన్సీస్ చాలా ప్లేసెస్ చేసాము, ట్రై చేసాము, చూసాము. ఫైనల్ గా మాకు రీసోర్స్ అంటే ఈ కన్సల్టెన్సీ బాగుంది, ఇక్కడ బాగుంది అనేసి మేము అప్రోచ్ అయ్యాము. తర్వాత మళ్ళీ ఏ యూనివర్సిటీలో సీట్ తీసుకుంటే బాగుంటది అనేసి చాలా చూసాము, చాలా వెతికాము. లాస్ట్ కి యూనివర్సిటీ ఆఫ్ జార్జియాలో అక్కడ ఎడ్యుకేషన్ బాగుంది, స్టడీ బాగుంది. లో బడ్జెట్ లో మనకి తక్కువలో ఇంకా ఈ సర్కమ్స్టెన్సెస్ లో ఉన్న సిచ్యువేషన్ లో మాకు రిఫరెన్స్ చెప్పిన వాటిల్లో అయితే బెస్ట్ మాకు ఇది బాగుంది కాలేజ్. సో ఇక్కడ మేము అప్రోచ్ అయితే ఇక్కడ ఫైనల్ ఇక్కడ అడ్మిషన్ అయిపోయింది బాబుది. ఇక్కడ మేము ఇప్పుడు ఫర్దర్ గా ప్రొసీడ్ అవుతున్నాము. సో బాబు డ్రీమ్ ఏదైతే ఉందో అది మేము మీ సోర్స్ లో మాకు ఏదైతే సపోర్ట్ ఏదైతే గైడెన్స్ ఉందో దాంతో మాకు యూనివర్సిటీ ఆఫ్ జార్జియా అన్నిటికంటే బెస్ట్ అనిపించింది. సో అందులో మేము అడ్మిషన్ తీసుకోవడం జరిగింది. తర్వాత ఇప్పుడు ఇంకా మేము ఈ రోజుకి ఫైనల్ గా ప్రాసెస్ అంతా అయిపోయి వీఆర్ రెడీ టు గో నౌ. అండ్ అరుణ్ కూడా మాకు చాలా సపోర్ట్ చేశారు ఫ్రమ్ ద బిగినింగ్. సో ఏదైనా కూడా మాకైనా గైడెన్స్ అయినా కానీ మాకు ఏదైనా సపోర్ట్ ఎనీథింగ్. సో మాకు అక్కడ ఎట్లుంటది కాలేజ్, అక్కడ ఎన్వైరన్మెంట్ ఎట్లుంటది, మొత్తం ఇండియాలో మనకి ఎలా ఉంటుందో అక్కడ కూడా అలాగే ఉంటది ఎన్వైరన్మెంట్. అక్కడ ఫుడ్ గానీ, అకామిడేషన్ గానీ, ఏదైనా కూడా సెక్యూరిటీ పర్పస్ గానీ ఏదైనా మనకు ఉన్న అన్ని విధాలుగా మనకు అక్కడ బాగుంటది అనేది మనకి ఇక్కడ సపోర్టివ్ గా చెప్పడం జరిగింది ఫ్రమ్ ద బిగినింగ్. చాలా ఒక కాన్ఫిడెన్స్, ఒక ట్రస్ట్ అనేది వచ్చింది మనకి. అక్కడ ఉండొచ్చు బాబు అనేది అయితే చాలా నాకు నమ్మకం ఉంది బాబు. So I'm very happy with this. Whatever the resource is providing, the guidance, support, everything. And moreover Arun chesina support inka maaku chaala help. Whatever from the beginning ma process lo guidance each and everything transparent undi veela daggara. Edi kuda veelu manaki edi cheppakunda em leru.